สวัสดีค่ะพี่น้อง มาค่ะ มามื้อนี้จูลี่สิพามาเก็บอันผักบุ้งฝรั่งเด้อค่ะ พี่น้องเด้อ พอดีพระเอกลาวมาพ้อว่ามันกำลังขึ้นว่าซั่น บอกให้จูลี่มาเก็บอยู่ ฝรั่งพี่น้อง ฝรั่งดีใจ เมียกินผักกินหญ้า ฟ้าวบอกให้มาเก็บ เลี้ยงง่ายหลายว่าซั่น ไปค่ะ ไปเบิ่งนำกันค่ะพี่น้อง ปู้นผู้นำทาง สิเอาเก้าอี้ลงไปนั่งริมแม่น้ำ อันนั้นเด้อค่ะพี่น้อง มื้อหนึ่งหั่นจูลี่แวะไปหม่องขายบลูเบอร์รี่ ลูกค้าจูลี่เพิ่นมาถิ่มโน้ตไว้ให้ เพิ่นบอกว่า บลูเบอร์รี่ออกแล้ว บลูเบอร์รี่ เจ้าวางบลูเบอร์รี่ขายแล้ว โทรบอกข้อยแหน่เด้อ ซั่นพี่น้อง นี่เพิ่นถิ่มโน้ตไว้ให้ งึดหลายค่ะ บลูเบอร์รี่จูลี่ฮอดบ่ทันได้มีหน่วยเด้อพี่น้อง นี่พี่น้อง นี่ผักบุ้งฝรั่งเด้อค่ะเด้อ โอ้ มันคือบ่ใหญ่ปานใดเนาะปีนี้พี่น้อง เบิ่งดูล่ะ นั่นจูลี่หิ้วตามานำคือเก่า แวะไปเอาโน้ตมามื้อหนึ่งหั่นนะ โน้ตอยู่หม่องวางขายบลูเบอร์รี่ นี่พี่น้อง อันนี้ Japanese knotweed เด้อค่ะ Japanese knotweed หรือว่าผักบุ้งฝรั่งเนาะค่ะพี่น้องเนาะ นี่ รสชาติเขาสิส้มๆ เด้อค่ะ รสชาติเขาสิออกเปรี้ยวๆ นี่ ยอดอวบๆ ก็มีอยู่ค่ะ พอได้กินอยู่เด้นี่ บ่หลายแต่กะพอแล้วอยู่ค่ะ บ่หลายกะพอแล้วอยู่ จูลี่ปีที่แล้วเอาไปแกงเทโพค่ะพี่น้อง ส้มๆ อันมีน้องๆ เม้นเข้ามาแนะนำ เพิ่นบอกว่าพี่จูลี่เอาต้มน้ำถิ่มซะก่อนน้ำหนึ่ง แล้วจั่งค่อยเฮ็ดกิน มันจั่งค่อยบ่ส้มแฮงว่าซั่น เพิ่นบอกเนาะพี่น้อง จูลี่ก็บ่รู้เนาะ เก็บไป ปีที่แล้วเอาไปเฮ็ดแกงเทโพ ส้มหลาย แต่ก็กินได้อยู่ค่ะ พูดถึงมันก็ส้มธรรมชาติดอกเนาะพี่น้องเนาะ นี่ Japanese knotweed ยอดอวบๆ อวบเติบอยู่ค่ะ นี่ โอ้ ได้กำหนึ่งอยู่ดอกค่ะ เบิ่งทรงค่ะพี่น้อง นี่ วางไว้ก่อน เอายอดนี่ก่อนค่ะ นี่ นั่น นี่ นู่น นั่น นู่น นั่น นี่ นี่พี่น้อง จูลี่เลือกเอาแต่ยอดอวบๆ เด้อค่ะ เลือกเอาแต่ยอดใหญ่ๆ งามๆ ใส่ตาค่ะ ตามานำคือเก่า นี่ อิ่มค่ะ อิ่ม จูลี่เคยกินสด กินสดก็กินเด้อค่ะ กินกับส้มตำ กินกับส้มตำก็แซ่บเด้อพี่น้อง นี่ เบิ่งยอดนี่ก็อวบอยู่นี่ นี่พี่น้อง สวยๆ เลย โอ๊ยโอ๊ยโอ๊ย กล้องข้อง กล้องข้อง เอายอดนี้ดูพี่น้อง ยอดนี้ก็อวบนี่ค่ะ นี่ นี่ค่ะ ปีนี้สิลองไปแกงส้มเบิ่งดอกค่ะพี่น้อง นี่ ปีที่แล้วจูลี่เอาไปเฮ็ดเทโพ ปีนี้สิลองแกงส้มเบิ่ง เพราะว่าแกงส้มมันต้องส้มอยู่แล้วเนาะพี่น้องเนาะ อันนี้มันก็ส้ม แต่ว่าเท่านี้ ได้ส่ำนี้ ส่ำนี้ก็ได้หม้อหนึ่งอยู่ดอกค่ะ ส่ำนี้ก็ได้ พู้นอีกดอกหนึ่งสิไปเอา โอ้ย บ่แม่นดอก พู้นอีกยอดหนึ่ง เดี๋ยวยอดนั่นดูพี่น้อง ยอดนั่นคืออวบคักแท้ ตาวางไว้ ป๊าด ยอดนี่อวบขนาดค่ะ งามค่ะ งามยอดนี่ นี่พี่น้องได้กำหนึ่งอยู่ค่ะ นี่พี่น้อง ได้กำหนึ่งอยู่ค่ะ ผักบุ้งจูลี่ก็ได้ เนาะพี่น้องเนาะ พอแล้วอยู่ดอกค่ะมื้อนี่ พอแล้วอยู่ นี่ เดี๋ยวสิลองไปแกงส้มเบิ่งปีนี่ เนาะค่ะเนาะ Japanese knotweed เนาะค่ะเนาะพี่น้องเนาะ เพิ่นเอิ้นกันนะคะ นี่ Japanese knotweed ไปค่ะ ย่างลงไป เลยไปเบิ่งแม่น้ำเบิ่งจักหน่อยค่ะพี่น้อง เบิ่งว่าช่วงนี้เป็นจั่งใดแน่เนาะ บ่ได้ลงมาโดนค่ะ นี่ Japanese knotweed หรือว่าผักบุ้งฝรั่งเนาะค่ะเนาะ ผักบุ้งฝรั่งที่เพิ่นเอิ้นกันนะคะ ไป ลงไปแม่น้ำกัน ได้ยินเสียงนกบ่ค่ะ พุ้นพระเอกนั่งท่าแล้วค่ะ โอ้ น้ำสูงอยู่ค่ะมื้อนี้ Who did that, honey? Who did that? You did, huh? ถาม ผู้ใดเฮ็ดเนี่ย ว่าซั่น ข้อยเฮ็ด นึกว่าเป็นคนมา นึกว่าเป็นคนหาลักมาอยู่นี่พี่น้อง มันเป็นพื้นที่ส่วนบุคคลเนาะ น้ำสูงอยู่ค่ะมื้อนี้ น้ำเป็นสีขุ่นๆ บ่ใสปานใดค่ะมื้อนี้พี่น้อง พุ้น See any fish? บ่ทันได้เห็นดอกว่าซั่น คันมีก็สิเป็นเทราต์ว่าซั่นลาวว่านะ นั่น มื้อนี้อากาศก็สิประมาณนี้ล่ะค่ะพี่น้อง เนาะค่ะเนาะ ซั่นล่ะซั่นนะค่ะ ซั่นล่ะเนาะค่ะเนาะพี่น้องเนาะ คลิปนี้ก็ได้ค่ะ นี่ พาพี่น้องมาเก็บผักบุ้งฝรั่ง หรือว่า Japanese knotweed แล้วก็พาพี่น้องแวะมานั่ง แวะมาเล่นอยู่ริมแม่น้ำนี่ซื่อๆ ซั่นกะคลิปนี้ก็สิเอาไว้เท่านี้แล้วเนาะค่ะเนาะพี่น้องเนาะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้าค่ะ ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย ขอโทษเด้อค่ะพี่น้องเอ้ย หมวกบังหน้า มันแดดแฮง มันแดดคักค่ะ ฮ้อนเนาะพี่น้องเนาะ ไปแล้วค่ะ บ๊ายบาย